নমস্কার। জাস্ট নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেলর রবিবারর জাস্ট পাওয়ার বা জাস্ট নিউজর বিশ্লেষণ আহানলো আজি আইছি। আমি বিগত দিনেত্ত দেখিয়ার, আজি মাহা নয়, সমাজর যে ইস্যু আহানলো, অতীতে কুংগই কিহান ভুল করেছি, ঔতালো সোশ্যাল মিডিয়াত চুল ছাড়া বিশ্লেষণ করাত লাগেছি। বর্তমান যুগে আয়া বুদ্ধিজীবী মহলরা এসাদে চুল ছড়া বিশ্লেষণ কতটুকু যুক্তিকর? আমার পূর্বজই তানুর সময়, তানুর চিন্তাধারালো কিহান শুদ্ধ, কিহান ভুল করিয়া গেছিগা, বানান সংক্রান্ত নিয়া, ঔহান আমার এবাকা বিচার্য বিষয় না। বর্তমান বুদ্ধিজীবী যদি আমি অইয়ার, নিজরে আমি হাব্বি বুদ্ধিজীবী মাতিয়ার, বর্তমানর আধুনিকতার মানু অইলে আমি তানুর ভুল বা শুদ্ধহানরে কিসাদে মডিফিকেশন করিয়া বাস্তবতাত চলিল মতো ব্যবস্থা করানি অইলতাই ঠিক বুদ্ধিমত্তা এবং বুদ্ধিজীবীর, সঠিক বুদ্ধিজীবীর কামহান। অতীতর শুদ্ধ বা ভুললো যে বিশ্লেষণ করাত লাগেছি সোশ্যাল মিডিয়াগত বিগত দিনে আগই আগর গজে কাদা সারা, এহান কতটুকু যুক্তিসঙ্গত? আমি যদি সত্যিকারের যদি বুদ্ধিজীবী অইয়ার, বর্তমান পরিস্থিতিত আইয়া ঔ শুদ্ধ বা ভুল ঔহানরে কিসাদে সংশোধন করিয়া সময়োপযোগীভাবে বর্তমানর লগে মিলিয়া সমাধান সূত্র নিকালিয়া চলে পারলে সত্যিকারের বুদ্ধিজীবী। ঔ সময়কার চিন্তাধারাহান, অতীতর চিন্তাধারাহান আলাদা অইতে পারে বর্তমানর লগে। তাই মাতিয়া যে অতীতর ঔহান সম্পূর্ণ দায়ী, ঔতাই দায়ী, অমুক দায়ী, এহান কিয়াকা আমার বর্তমান 2026-এ আইয়া আমার যেতাই আমি নিজেরে যে বুদ্ধিজীবী মাতিয়ার, ফলাও করিয়া সোশ্যাল মিডিয়াত মাতিয়ার, এহান কতটুকু যুক্তিসঙ্গত? আমি চিন্তা করিক, আমার ভারতর সংবিধানহান এরা কয়বার অ্যামেন্ডমেন্ট অর। ঔতা মাতিয়া পূর্বজই যে আগে যে অ্যামেন্ডমেন্ট যেহান সংবিধানহান হংকরেছি, ঔ ক্লজ কত ভুল আছে। ঔতারে ভুল আছে, ঔতারে আইয়া সংশোধন করলা। ঠিক সময়, বর্তমানে আগেও আমারতা সমাজের অনেক কিছু হয়তো ভুল থাইতে পারে, কিন্তু বর্তমানে ঔহান সংশোধনী করিয়া চলনি, ঔহানেই অইলতাই সঠিক বাস্তবতা এবং বাস্তব চিন্তাধারা। কিন্তু অতীতর ভুলর কা অমুকে ভুল করিয়া গেছেগা, অমুকে ভুল করলো, অমুকে হান করলো, এসাদে যে বর্তমানে যে পর্যালোচনা করতারা, আদৌ কি তানু পর্যালোচনা করে আগে ঔহানরে সংশোধনী করিয়া সমাধান সূত্র আগ না নিকালিয়া অতীতর পূর্বজ ঔতারে যে কাঠগড়ায় আনানি কতিটি যুক্তিসঙ্গত? মোর আজিকার টপিক অইলতাই এহানর গজে জেসপুর বিশ্লেষণ। সত্যিকারে আমি যদি আধুনিকতায়, যদি আমি বুদ্ধিজীবী মাতিয়ার, আমি ঔ ভুলতারে বা শুদ্ধতারে পূর্বজরে কোনোদিন সমালোচনা করানি থক নেই। কারণ পূর্বজই তানুর ঔ সময়কার চিন্তাধারালো পরিস্থিতি ভেদে ঔতা ডিসিশন নেছিগাতা। কিন্তু বর্তমানে আমি আয়াতে ঔতা যেতা শুদ্ধ বা ভুল অসে ঔহানরতে আমি নিজে মডিফিকেশন করানি করিয়া বর্তমান উপযোগী করিয়া চলানিয়েই বাস্তব বুদ্ধিজীবীর কাম। হুদা অতীতর পূর্বজরে দুষ দিয়া চলানি এহান অইলতাই হাব্বিত্ত ডাঙর বর্তমান বুদ্ধিজীবীর, আমি যে তারে মাতিয়ার বুদ্ধিজীবী মাতিয়ার, এতার ভুল চিন্তাধারা এবং ভুল মানসিকতা, ঔতা কোনোদিন রিফরমেশনর পর্যায়ে নাগই। আজি সময়র সাথে যেহানরে ভুল বা শুদ্ধ, ঔতারে মডিফিকেশন করতিয়া সময়র সাথে ঔতারে চলানি ঔহানেই অইলতাই হুত্তুমে বুদ্ধিমত্তা বা শিক্ষিত মানুর কাম। আজিকার মোর এ টপিক এগো অইলতাই, আমি হুদ্দা পূর্বজরে দুষ দিলে নাইতই। পূর্বজই তানুর ঔ সময়কার চিন্তাধারালো তানুর করেসে ডিসিশন, তানুর ডিসিশনরে আমি স্যালুট জানানি। কিন্তু বর্তমানেতে আমি আয়া দেখিয়ার যে জাগাত ভুল বা শুদ্ধ আছে, ঔতাত্ত আমি পর্যালোচনা করিয়া, সায়েন্টিফিকভাবে ঔহান বিশ্লেষণ করিয়া, ঔতারে মডিফিকেশন, অল্টারনেশন করিয়া বর্তমান পরিস্থিতির লগে চলানি ঔহানেই অইলতাই সত্যিকারে বুদ্ধিমত্ত এবং শিক্ষিত মানুর কাম। কিন্তু আমার দীর্ঘ 2026-এ আয়া পর্যন্ত আমি হারপেয়ারতাই হুদ্দা পূর্বজর ভুল ধরানিহানে আমার কামহান আছে। আজিকার মোর এ টপিক এগো অইলতাই এগো, পূর্বজর ভুল না ধরিক, পূর্বজরে সমালোচনা করানিহান হাব্বিত্ত ভুলহান। পূর্বজর সালেদে, তানুর সরায়র সালেদে আজি আমি এবাকা জীবিতই আছিতা। এ জাত আহান জিংতাই আছিতা। আজি তানুরে, তানুর ঔ ডিসিশন ঔতারও সম্মান জানিয়া বর্তমান পরিস্থিতির লগে খাপ খাওয়াইয়া আমি ঔহান modification and alternation করানি ঔহানে সঠিক বুদ্ধিমত্তা এবং বুদ্ধিজীবীর কাম। আজিকার মোর এহানেই জেশপুর চিন্তাধারা। ধন্যবাদ।